జోగ్ ఫాల్స్. మనకి జోగ్ ఫాల్స్ని కర్ణాటక స్టేట్లో షిమోగా అనే డిస్టిక్లో ఉంది. అక్కడ అది ఒక పల్లెటూరు. యాక్చువల్గా ఆ పల్లెటూరు పేరు కూడా జోగ్ విలేజ్. యాక్చువల్గా చాలా చిన్న విలేజ్, అరౌండ్ 1200 మెంబర్స్ పాపులేషన్ ఉంటుంది. అక్కడికి వెళ్ళటం కూడా అంత ఈజీ కాదు, చాలా బస్ రూట్లో వెళ్ళేది. రివర్ ఇక్కడ మనం చూస్తుంది ఆ జోగ్ ఫాల్స్ ఎంట్రీ అండి. ఆ జోగ్ ఫాల్స్ ఆనుకొని మనకు ఒక రిసార్ట్ లాగా కర్ణాటక టూరిజం డెవలప్మెంట్ వాళ్ళు ఇక్కడ క్రియేట్ చేశారు. ఇది మనకి ఇండియాలోనే థర్డ్ హయ్యెస్ట్ వాటర్ ఫాల్. యాక్చువల్గా ఇంతకు ముందు మీరు చూస్తే ఒక 2 వాటర్ ఫాల్స్ ఉన్నాయి. ఒకటి మేఘాలయలో, రెండోది గోవాలో ఉంది. ఇది థర్డ్. దీని హైట్ దగ్గర 830 ఫీట్స్ నుంచి ఇది ఫాల్ ఉంటుంది. మనకి రిమైనింగ్ 2 ఏదైతే చెప్పానో హైయెస్ట్ వాటర్ ఫాల్ అది 980 అండ్ క్లోజ్ టు 1100 ఫీట్స్ నుంచి వాటర్ ఫాల్ ఉంటుంది. ఇక్కడ మీరు స్టే చేయొచ్చు కావాలనుకుంటే నైట్, ఫ్యామిలీ ఫ్రెండ్స్. మీకు హోమ్ స్టే రూమ్స్ అవైలబిలిటీ ఉంటాయి. అలానే కర్ణాటక స్టేట్ టూరిజం డెవలప్మెంట్ వాళ్ళు ఇక్కడ రూమ్స్ని అరేంజ్ చేస్తారు. సెలెక్ట్ చేసుకోవచ్చు, చాలా బాగుంది. ఫుడ్ ఫెసిలిటీస్ చాలా కన్స్ట్రక్షన్ వర్క్ జరుగుతుంది. ఈ జోగ్ ఫాల్స్ని చూడాలనుకుంటే మేజర్ స్టీమ్ ఉండేది రైనీ సీజన్లోనే, జూలై టు నవంబర్ టైంలో. ఆ టైంలో అయితే చూస్తానికి మైండ్ బ్లోయింగ్ అంటున్నారు. బట్ మేము వెళ్ళిన టైం జస్ట్ జనవరి ఎంట్రీ. సో చూస్తున్నారు కదా, స్ట్రీమ్ చాలా తక్కువగా ఉంది. ఇక్కడ మనం మొత్తం కూడా జోగ్ ఫాల్స్ని ఎక్స్ప్లోర్ చేయాలంటే డిఫరెంట్ వ్యూ పాయింట్స్ నుంచి మనకి అట్లీస్ట్ 1-2 డేస్ టైం పడుతుంది అంటారు. బట్ ఇప్పుడైతే మేము వెళ్ళినప్పుడు ఓన్లీ టాప్ వ్యూ ఒకటే మనకి విజిబిలిటీకి ఉంది. అక్కడి నుంచి మనం వ్యూ చూడవచ్చు. అఫ్కోర్స్ ఇంకొక అదర్ 2-3 పాయింట్స్ నుంచి కూడా మీరు వ్యూ చేయొచ్చు, బట్ ఓన్లీ ఫ్రమ్ టాప్ నుంచే. యాక్చువల్లీ ఇది వచ్చేసి మనకి జోగ్ ఫాల్స్ 4-5 స్ట్రీమ్స్ లాగా పడుతుంటుంది. యాక్చువల్గా దీనికి ఒక్కొక్క దానికి ఒక్కొక్క పేరు కూడా ఉంది. ఒక స్ట్రీమ్కి రోవర్, రాజా, రాణి, ఇట్లా మేజర్గా మనకు అక్కడ ఉన్నది వచ్చేసి రాజా అనేది ఫాల్. అఫ్కోర్స్ మనకు డిఫరెన్స్ ఏం తెలియదు మిగతాటికి. ఆ మేజర్ రాజా ఫాల్ 830 ఫీట్ హై అంటున్నారు. ఒకసారి వాటర్ ఫాల్స్ని చూస్తే మీకు ఈ హైయెస్ట్ ఇలాంటివి ఏమి కనిపించవు. జస్ట్ యూ విల్ ఎంజాయ్ ద సీన్. యాక్చువల్గా మీరు చూస్తే ఇది మనం ఇప్పుడు కన్స్ట్రక్షన్ జరగడం వల్ల మనం కిందకి వెళ్ళటానికి లేదు. అదర్వైజ్ మీరు సపోజ్ కిందకి వెళ్ళి ఎక్స్ప్లోర్ చేయాలనుకుంటే మనకి క్లోజ్ టు 1500 స్టెప్స్ ఉన్నాయి. 3-4 అవర్స్ టైం పడుతుంది వెళ్ళటానికి. అగైన్ సేమ్ టైం పట్టవచ్చు రావడానికి. ఇంకా ఎక్కువ క్లైమ్ చేయడానికి ప్రజెంట్ అయితే కిందకి వెళ్ళే అవకాశం లేదని మాకు ఈవెన్ వాళ్ళు చెబుతుంది. ఏంటంటే నెక్స్ట్ 2 years యాక్చువల్గా ఈ జోగ్ ఫాల్స్ అనేది జోగా అనే కన్నడ వర్డ్ నుంచి నేను చెబుతున్నారు. దాని అర్థం ఫాల్స్ అంటాం. జోగ్ ఫాల్స్ని గురుసొప్ప అని కూడా అంటున్నారు. గురుసొప్ప ఫాల్స్ యాక్చువల్గా అది కన్నడ. మన దగ్గర ఉంటుంది.
యాక్చువల్గా ఇది వచ్చేసి హైయెస్ట్ వాటర్ ఫాల్ ఇండియాలో. యాక్చువల్గా డైరెక్ట్గా వితౌట్ ఎక్కడ ఒక రాయి మీద ల్యాండ్ అవ్వకుండా స్టార్టింగ్ పాయింట్ పడే పాయింట్ ఆ కాన్సెప్ట్లో తీసుకుంటే ఇది మీకు వన్ ఆఫ్ ది హైయెస్ట్ వాటర్ ఫాల్ ఇన్ ఇండియా. థ్యాంక్ యూ. ఇఫ్ యూ లైక్ ఇట్ సబ్స్క్రైబ్. థ్యాంక్ యూ. Zombies ఉంటాయా? అవును, చైనా జాంబీ అపోకలిప్స్. అయితే